ขออนุโมทนาบุญกับญาติโยมทุกคน สิมาเว้านิทานให้ฟัง นิทานเรื่องสุกรฆ่าราชสีห์ สุกรก็คือหมู ราชสีห์ก็คือสิงโต อยู่ในสมัยอดีตกาล อยู่ในป่าหิมพานต์ มีราชสีห์อยู่ตัวหนึ่ง แล้วก็มีฤาษีเฮ็ดอาศรมอยู่ข้างแม่น้ำ แม่น้ำสายนั้นสิมีฝูงสุกรลงมากินน้ำอยู่ทุกมื้อ อันนี้มื้อหนึ่ง ราชสีห์ตัวนี้ลงมากินน้ำ แล้วก็เห็นสุกรตัวหนึ่ง แล้วก็คิดในใจว่า สักมื้อหนึ่งสิต้องมากินสุกรตัวนี้ให้ได้ คิดแล้วก็เลยย่างหลบหนีไปทางหนึ่ง แล้วทีนี้สุกรแนมไปเห็นราชสีห์ย่างหลบไป ก็คิดว่าราชสีห์ตัวนี้สิย้านเฮาบ่ ถึงหลบไป ถึงย่างหลีกหลบไป ก็เลยฮ้องท้าไปว่า นี่สหาย เฮาก็มีเท้าสี่อัน เจ้าก็มีเท้าสี่อันคือกัน งั้นเฮามาสู้กันดีบ่ เพิ่นไปท้าราชสีห์ ราชสีห์ก็เลยว่า มื้อนี้บ่สู้ เจ็ดมื้อเฮามาสู้กัน เพิ่นว่า ทีนี้ราชสีห์ก็เลยไป สุกรตัวนี้ก็เลยไปบอกญาติพี่น้องว่าสิได้สู้กับราชสีห์ ไปเว้าโอ้อวดว่าสิได้สู้กับราชสีห์ ญาติพี่น้องก็เลยเตือนว่า เจ้าของกำลังบ่มี สิไปอาจบังอาจไปสู้กับราชสีห์ผู้มีกำลังหลายได้จั่งใด บัดทีนี้พอญาติพี่น้องเตือนแล้ว ก็เกิดความหวาดหวั่นครั่นคร้านกลัวย้านขึ้นมา ก็เลยว่าเฮ็ดจั่งใดอีกเจ็ดมื้อ สิถึงวันนัด ราชสีห์ต้องมาตามนัด ญาติพี่น้องเลยบอกว่า เอาจั่งซี้ ให้เจ้านี่ เอาโตเจ้าของนี่ลงไปเกี่ยวพัวกับอุจจาระของฤาษีทั้งหลาย เพื่อสิเฮ็ดให้เจ้าของนี่เหม็น พอถึงมื้อมา ราชสีห์สิบ่ได้กล้าสู้นำ เพราะว่าเหม็น อันนี้ บัดนี้จากนับมาจากมื้อนั้น ก็เอาโตเจ้าของลงไปเกี่ยวพัวในอุจจาระของฤาษีทุกมื้อทุกมื้อ ก็แห้ง พอถึงมื้อที่เจ็ด ราชสีห์มาเจอวันนัดพอดี สุกรนี่ก็ขึ้นมาแล้วก็ไปยืนอยู่ในทิศทางลม ลมโชยมา ราชสีห์ก็เลยรู้ว่า นี่เป็นอุบายของสุกรแล้วที่บ่อยากสู้ บ่อยากสู้นำ ก็เลยบอกว่า ก็เลยรู้ทันแล้วว่า นี่คงเป็นอุบายของท่านแม่นบ่ ที่บ่อยากสู้กับข้า อันนี้ก็เลยว่าถ้าท่านเฮ็ดจั่งซี้ ข้าพเจ้าก็สิบ่สู้ ก็สิให้ชนะไปเลย มันก็เลยบอกว่า บัดทีนี้ พอตกลงกันว่า ราชสีห์นี่บ่สู้แล้ว ราชสีห์ก็กลับไป บัดทีนี้ด้วยความลำพองเจ้าของ สุกรก็เลยมาบอกญาติพี่น้องว่า นี่ฉันได้ชนะราชสีห์แล้ว ราชสีห์บ่สู้กับเฮาแล้ว ญาติพี่น้องก็เลยว่า ความพินาศนั้นสิได้เกิดขึ้นแก่ญาติพี่น้องแล้ว เพราะว่าอีกสักมื้อหนึ่ง ราชสีห์ก็ต้องกลับมาจับกินญาติพี่น้องทั้งหลาย ก็เลยพากันหนีจากสุกรนี้ไป เพิ่นว่านิทานเรื่องนี้เพิ่นบอกว่า ความโง่เขลาของคนเฮ็ดให้ฉิบหายและพินาศ เพราะว่า พินาศ เพราะหยัง เพราะว่าความโง่เขลาเบาปัญญาของเจ้าของว่า เจ้าของนี่มีกำลังที่จะไปสู้กับราชสีห์ได้ เพิ่นเลยบอกว่า เฮาผู้มีกำลังน้อย จะไปสู้กับผู้มีกำลังหลาย ให้ใช้สติปัญญา นิทานเรื่องนี้ก็จบส่ำนี้นะ